చాలా మంది ఫీమేల్ పేషెంట్స్ ఓపీకి వచ్చినప్పుడు కాఫ్ చేస్తుంటే యూరిన్ లీక్ అవుతుంది, ఏం చేయాలి, బయటికి వెళ్ళాలంటే చాలా ఎంబారసింగ్ గా ఉంది అని అడుగుతున్నారు. ఐఎమ్ డాక్టర్ యమునా కాట్రగడ్డ, కన్సల్టెంట్ పల్మనాలజిస్ట్. ఈ ప్రాబ్లమ్ ని స్ట్రెస్ యూరినరీ ఇంకాంటినెన్స్ అంటారు. ఎక్కువగా పెద్దవాళ్ళల్లో, డెలివరీ అయిన ఉమెన్ కి అండ్ లావు ఉన్న వాళ్ళల్లో, ఇంకా క్రోనిక్ కాఫ్ ఉన్న వాళ్ళల్లో చూస్తాము. సో దీన్ని ట్రీట్ చేయొచ్చా అంటే, దగ్గు ఉన్నప్పుడు వస్తుంటే దగ్గుని తగ్గించాలి, లావు ఉన్న వాళ్ళల్లో బరువు తగ్గాలి, అండ్ హెవీ వెయిట్స్ అనేది లిఫ్ట్ చేయడం అవాయిడ్ చేయాలి. అండ్ ద మోస్ట్ ఇంపార్టెంట్ ఏంటి అంటే కెగెల్ ఎక్సర్సైజెస్ అనేది చేయాలి. కెగెల్ ఎక్సర్సైజెస్ అంటే పెల్విక్ మజిల్స్ యూరిన్ ని ఆపుకున్నట్టు ఒక 10 to 15 seconds మజిల్స్ ని టైట్ చేసి హోల్డ్ చేసి తర్వాత రిలాక్స్ చేయాలి. అలా 3 times a day 10 to 15 రిపిటేషన్స్ చేయటం వల్ల బ్లాడర్ కంట్రోల్ అనేది ఇంప్రూవ్ అవుతుంది. సో ఈ ప్రాబ్లం అనేది అవాయిడ్ చేయొచ్చు. థ్యాంక్ యూ.